హలో నమస్తే వెల్కమ్ టు శాంతి మణివాల. నేను ఈరోజు చూపించబోతున్నది పాలకూర ఫ్రై అండి. ఇందుకు కావాల్సినది ఒక 4 కట్టలు పాలకూర తీసుకున్నాను నేను. 2 ఆనియన్స్, మిర్చి, కొత్తిమీర, కరివేపాకు, ఒక టమోటా. ఈ గార్లిక్ ఎందుకంటే ఇన్ని తీసుకునేది, ఇందులోకి మనము ఎల్లిపాయ కారం వేస్తున్నాం అనమాట. సో కొంచెం మిర్చి పౌడర్ ఇందులో వేసేసి మీకు ఎంత క్వాంటిటీ అయితే కావాలో అంత తీసేసుకోండి. సాల్ట్ కూడా ఇందులోనే వేసేస్తున్నానండి. సో ఇది ఫస్ట్ మనం ప్రిపేర్ చేసి పెట్టుకుందాం. ఫస్ట్ ఈ పౌడర్ చేసి పెట్టుకుందామండి. అయిపోయిందండి, మెత్తగా అయిపోయింది. మరీ మెత్తగా కావాల్సిన అవసరం అయితే లేదు. ఇలా దంచి పెట్టుకోవడం వల్ల కర్రీకి మంచి టేస్ట్ వస్తుందండి. అందుకని నేను ఇలా చేస్తాను. ప్యాన్ పెట్టుకొని హీట్ చేసుకుందాం స్టవ్ పైన. హీట్ అయిందండి, జీలకర్ర ఆవాలు వేస్తున్నా. సో నెక్స్ట్ వచ్చేసి పచ్చిమిర్చి వేస్తున్నాం. ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు వేస్తున్నామండి. కొంచెం పసుపు వేసేస్తున్నాను. నేను ఇందులో కొంచెం కసూరి మేతి వేస్తున్నాను అండి. ఇది ఆప్షన్, మీ ఇష్టం. మీ దగ్గర ఉంటే వేసుకోండి, లేకపోతే అవసరం లేదు. సో వేగిపోయినాయండి. ఇప్పుడు వచ్చేసి మనం క్లీన్ చేసుకునేది ఆకు వేసేసుకుందాం. ఇందులోనే టమోటా వేసేస్తామండి. టమోటా వేసేసి మగ్గబెడదాం కాసేపు. ఒక 2 మినిట్స్ చూద్దామండి. సో మగ్గిపోయినాయి కొంచెము. ఇప్పుడు ఏం చేయాలంటే మనం ఆల్రెడీ దంచి పెట్టుకునేది కారం పొడి ఉంది కదండి, ఇది వేసేసుకుందాం. ఇప్పుడు వేస్తే దాంతోపాటు ఇది కూడా మగ్గుతుంది. అంటే ఉంటలు అనేది కొంచెం ఫ్రీ అయిపోతుంది మగ్గితే. దీంతో పాటే కొత్తిమీర కూడా వేసేస్తామండి. ఇప్పుడే వేసేసి మళ్ళీ ఒక 2 మినిట్స్ మగ్గ పెడదాం. చూద్దామండి. మగ్గిపోయిందండి. ఇది అయిందని మనం ఎలా తెలుసుకోవాలంటే ఈ మధ్యలో ఆయిల్ వెళ్తూ ఉంటుందండి, ఇట్లా ఉడికినట్టు అనిపిస్తుంటుంది. సో మనం అయిపోయినట్టు, మగ్గిపోయినట్టు మనం అనుకోవాలి. సో వాటర్ అంతా ఇంకిపోయినాయి. ఇంతేనండి. ఇంకా మీరు టమోటా వేసుకోవాలా లేదా అనేది ఆప్షన్, అది మీ ఇష్టం. నాకు టమోటా వేసుకుంటే టేస్ట్ ఉంటుంది కాబట్టి నేను వేసుకుంటాను. మీకు ఇష్టం లేకపోతే వేసుకోవద్దండి. మీకు నచ్చిందండి. నచ్చితే ట్రై చేయండి, లైక్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.